ఒక్కసారి హైదరాబాద్ నగరం అంతా మొత్తం ఏదో మునిగిపోయినట్టు, నిజంగానే ఏదో అయినట్టు కనబడుతుంది. సో, ఎందువల్ల అనుకోవచ్చు సార్? అంతే అమ్మా. ఇప్పుడు చాలా మంది అంటున్నారు. ఇవాళ కాంగ్రెస్ వాళ్ళు కూడా ట్వీట్ హ్మ్. పెట్టారు. హైదరాబాద్ అంటే డల్లాస్ నగరము. డల్లాస్‌తో పోటీ అవును. పడుతుంది. ఇట్ ఈస్ డల్లాస్ హ్మ్. ఆఫ్ తెలంగాణ అని హ్మ్. చెప్తూ ఉంటారు. డల్లాస్ ఆఫ్ ఆంధ్రప్రదేశ్, హ్మ్. డల్లాస్ ఆఫ్ ఇండియా అని చెప్తున్నారు. డల్లాస్ అంటే గనక కేవలం మీరేమో ఫ్లైఓవర్లు, రంగురంగుల హంగులు చూపించడం కాదు. సో, ఇందులోన లేక్ వ్యూ కూడా ఉంది అని ఈత కొట్టుకుంటా స్కూటర్లు తోసుకుంటూ పోతున్నటువంటి నీటిలో ఉంది. ఆ హ్మ్. బొమ్మ పెట్టి సో, హైదరాబాద్‌లో లేక్ వ్యూ కూడా మీరు చూడొచ్చు అని చమత్కారంగా ఒక ట్వీట్ పెట్టారు. పెట్టారు. సో, ఒకటి ఏంటంటే మనం ఆలోచించాల్సింది ఒకటమ్మా. ఏ నగరమైనా మీరు జాగ్రత్తగా చూసుకుంటే గనక నేను మొన్న ఏదో చదివాను నేను. ఏది గద్వాల హ్మ్. అక్కడ కూడా ఇదే రాశారు. ఏంటంటే ఈ వనపర్తి ఇక్కడంతా కూడా వర్షాలొచ్చిపోయి నాలాలన్నీ కంప్లీట్‌గా మునిగిపోతూ ఉంటే అసలు కందకాలు, హ్మ్. కోట కింద కందకాలు అని అంటారు. హ్మ్. కందకాలు అంటే గనక ఇట్స్ వన్ వే ఆఫ్ డ్రైనేజ్ అన్నమాట. హ్మ్. కోట కింద పెద్ద పెద్ద గుంతలు 30 అడుగులు, 40 అడుగుల గుంతలుంటాయి. అక్కడ అంటే దాంట్లో నీళ్లు పెట్టేసి ఉంటారన్నమాట. ఆ కందకాన్ని దాటుకొని శత్రువులు వెళ్ళాలి అవును. కోటలోకి. సో, రక్షణ కోసం గుంతలు తవ్వుంటారు. హ్మ్. అలాగే మీరు హంపి చూస్తే గనక హ్మ్. శ్రీకృష్ణదేవరాయలు నిర్మించిన హంపిని చూస్తే గనక అక్కడ ఎక్సలెంట్ డ్రైనేజ్ సిస్టమ్ ఉంది. హ్మ్. సో, సిటీ అంటే ఏముండాలి? హ్మ్. ఒక ఊరంటే ఏముండాలి? హ్మ్. ఊరంటే ఏముండాలని మనకు సుమతికారుడు నిర్వచించాడు కదా! హ్మ్. అప్పిచ్చువాడు వైద్యుడు ఎప్పుడు ఎడతెగక పారెడి ఏరున్ ద్విజుడు చొప్పడి ఉన్న ఊరు నుండుము చొప్పడకున్న ఊరు నుండకుము సుమతి అని. హ్మ్. ఇక్కడ అప్పిచ్చేవాడు వైద్యుడు అంటే డాక్టర్ అప్పిస్తాడని కాదు. ఒక ఊరిలోన నీకు అప్పిచ్చేవాడు ఉండాలి. హ్మ్. కష్టాలు వచ్చినప్పుడు నిన్ను ఆర్థికంగా ఆదుకునేవాడు ఉండాలి. హ్మ్. అలాగే దేహానికి కష్టం వచ్చినప్పుడు ఆదుకునేటువంటి డాక్టర్ ఉండాలి. హ్మ్. సో, అప్పిచ్చువాడు వైద్యుడు ఎప్పుడు ఎడతెగక పారెడి ఏరునన్నాడు. హ్మ్. నిరంతరం ప్రవహించేటువంటి జలాలు కూడా ఉండాలి. హ్మ్. ఎక్కడ నీకు నదీ జలాలు ఉంటాయో అక్కడ నాగరికత ఉంటుంది. హ్మ్. కాబట్టి సింధు లోయ నాగరికత ఇవన్నీ మీకు నాగరికతలన్నీ ఎక్కడ బయటపడ్డాయి? హ్మ్. నదీ తీరాల్లోనే బయటపడ్డాయి. అవును. సో, ఇప్పటికి కూడా మీరు చూడండి నదీ తీరాల్లో ఉన్నటువంటి ప్రాంత ప్రజలకు ఉన్నటువంటి వాళ్ళ ఆహ్, తెలివితేటలు గాని, హ్మ్. వాళ్ళ దైహిక అభివృద్ధి గాని, మానసిక అభివృద్ధి గాని, దూర ప్రాంతాల్లో ఉన్న ప్రజల్లోన అంతగా నీకు కనిపించవు. హ్మ్. ఇవన్నీ నేను ఎందుకు చెప్తున్నా అంటే, నగర నిర్మాణం అంటే కేవలం కాంక్రీట్ జంగిల్‌గా మార్చేయడం కాదు. హ్మ్. నీకు ఇష్టం వచ్చిన చోట్ల కట్టేసుకోవడం కాదు. నీకు ఇష్టం వచ్చినట్లు కట్టేసుకుంటే ఏమైపోతుంది? ఈరోజు చూడండి లోతట్టు ప్రాంతాలన్నీ కూడా హ్మ్. నేను మొన్న కూడా ఏదో డిస్కషన్ వచ్చినప్పుడు చెప్పాను. ఎవరో ఒకరు చెప్పారు. ఏంటంటే విశాఖ రాజధాని అంటే ఎవడో ఒకడు అన్నాడంట. విశాఖ రాజధాని అంటే పక్కన సముద్రం ఉంది. సముద్రంలో ఆటుపోట్లుంటాయి. సముద్రం ముందుకొచ్చేస్తే విశాఖ మునిగిపోతుంది కదా! అప్పుడు హ్మ్. మళ్ళీ రాజధాని మునిగిపోదా అని. వాడెవడో అన్నాడంట. మా విశాఖకు సముద్రం పోటొస్తే మునిగిపోతుంది. మీ హైదరాబాద్‌లో 3 గంటల వర్షం వస్తే మునిగిపోతుందని. అవును. ఈరోజు అదే చూస్తున్నాం మనం. హ్మ్. ఎంత విషాదమమ్మా! అసలు వర్షం వచ్చిందంటే జనజీవనం స్తంభించిపోతుంది కదా! అవును. నీళ్లు నిలబడిపోతున్నాయి. కాలనీలన్నీ లోతుగా ఉంటున్నాయి. నీళ్లు ప్రవాహం వచ్చేస్తుంది. ఇదంతా సో ఎందుకు అంటే గనక హ్మ్. అన్‌సిస్టమైజ్డ్ సిస్టమ్. హ్మ్. అంటే మీకు చూడడానికి నగరం అందంగా కనిపిస్తుందే కానీ ఈ అందం వెనక ఒక అనార్గనైజ్డ్ లేఔట్స్ కనిపిస్తాయి. హ్మ్. అక్రమ లేఔట్‌లో బిల్డింగులు కట్టడం. హ్మ్. ఎవడు పడితే వాడు కట్టేసేయడం. 5 అంతస్తుల భవనాలు, 10 అంతస్తుల భవనాలు దానికి ఎంటిటీ ఉందా లేదా? దానికి కెపాసిటీ ఉందా లేదా? నువ్వెక్కడ నిర్మిస్తున్నావు? అక్కడ ఏంటి? ఏం కథ? ఇవేమి చూడకుండా హ్మ్. ఇవేవి చూడకుండా నువ్వు కట్టేస్తున్నావు. నాలాలను వదిలేస్తున్నావు. ఇప్పటికి కూడా ఓపెన్ డ్రైనేజ్ సిస్టమ్ మనకు అవును. కనిపిస్తుంది. నాలాలన్నీ నోళ్ళు తెరుచుకొని వెళ్ళిపోతూ ఉంటాయి. మళ్ళీ ఆ నాలాలో పడి చచ్చిపోతున్నారు జనాలు. రీసెంట్‌గా చూస్తే పాపం ఇప్పుడు ఒక బాలుడు కూడా ఈరోజు ఒక హ్మ్. ప్రగతి నగర్ నాలాలో అవును. 4 ఏళ్ల బాలుడు పడి కొట్టుకుపోయాడు. హ్మ్. వాడిని పట్టుకోవడానికి ప్రయత్నిస్తే గనుక రాజీవ్ గృహకల్ప దగ్గర మళ్ళీ ఫోర్స్ వచ్చి అట్లాగే కొట్టుకెళ్ళాడు. ఎక్కడో ప్రతిసారి మీరు చూడండి మీరు 5 ఏళ్ల క్రితం, 6 ఏళ్ల క్రితం ప్రతి 5 ఏళ్లకు, 6 ఏళ్లకు ఒకసారి హైదరాబాద్‌లో వర్షం వచ్చినప్పుడల్లా కూడా ఎవరో ఒకరు కొట్టుకు చచ్చిపోతారు. అవును. డ్రైనేజ్‌లో పడి కొట్టుకు చచ్చిపోతారు. ఈజ్ ఇట్ నాట్ ట్రాజెడీ? హ్మ్. అంటే నేననేది ఏంటంటే, ఏదో వర్షం వచ్చినప్పుడు మనం 4 సంతాప సభలు ఏర్పాటు చేసేసి, అయ్యో! ఇట్లయిపోయిందనో, లేదా పాలకులను తిట్టో అంతెందుకు 3 ఏళ్ల క్రితం వచ్చిన వర్షాలొచ్చినప్పుడు బోట్‌లేసుకొని వెళ్లారు అవును. కాలనీలో. నాయకులు వెళ్తే గనుక బండ బూతులు తిట్టారు. హ్మ్. మేమిక్కడ వర్షాల్లో తడిసిపోతుంటే మీకేం పట్టదా మీకు అని. హ్మ్. సో, ఇవన్నీ కూడా మనకు గుణపాఠాలు కాదా అని చెప్పేది. అవును. అంటే ఇప్పుడేమంటే, హైదరాబాద్‌లో ఆల్‌మోస్ట్ ఇర్రిపేరబుల్ అవుతుంది. హ్మ్. ఇప్పుడు వచ్చిన చిక్కల్లో ఏంటంటే, పోనీ కనీసం హ్మ్. పాత బస్తీ ఓకే. పాత బస్తీలోనో అంత ఇంత సిస్టమ్ లేకుండా డెన్సిటీ పెరిగిపోయింది. అవును. సాంద్రత ఎక్కువగా ఉంది కాబట్టి అక్కడ లేదు. నీకు కొత్తగా వెలుస్తున్న న్యూ సిటీలోనే ఏముంది?
విస్తరిస్తున్న నగర శివారు ప్రాంతాలు మాత్రం ఎక్కడెక్కడ పెడుతున్నారు మీరు? చెరువుల్లో కట్టేస్తున్నారు, స్థలాలు కబ్జాలు చేసి బిల్డింగులు కట్టేస్తున్నారు. అంటే ఇవన్నీ కూడా ఏంటంటే రియల్ ఎస్టేట్ గా మారిపోవడం వల్ల, నగరం ఒక రియల్ ఎస్టేట్ అడ్డాగా మారిపోవడం వల్ల భవనాలు వెలిసిపోతున్నాయి, ఎక్కడికక్కడ కొనేస్తున్నారు. ఎక్కడున్న వాళ్ళు వచ్చి హైదరాబాద్ లో స్థిరపడిపోతున్నారు. సో జనాభా పెరిగిపోతుంది. పెరుగుతున్న జనాభాకు ఇళ్ళు ఏదో ఒక ఇంట్లో దూరిపోతారు. హై రైజ్డ్ బిల్డింగ్స్ కట్టించేస్తారు. 40 అంతస్తులు, 50 అంతస్తులు, 60 అంతస్తులు బిల్డింగ్లు వెలిసిపోతున్నాయి. కాబట్టి ఇప్పుడు చూడండి అంతెందుకు ఈ రోజు మేడ్చల్ మైసమ్మగూడ దగ్గర ఫస్ట్ ఫ్లోర్ నీళ్లు వచ్చేస్తే హాస్టల్స్ అంట అక్కడంతా. హాస్టల్ విద్యార్థులను లవోదిబో మొత్తుకుంటుంటే అధికారులు జిహెచ్ఎంసీ అధికారులు జేసీబీ తీసుకొని వచ్చి వాళ్ళని రక్షించారు. అలాగే మూసీ నదికి ఉపనది ఈసీ ప్రవాహం ఉధృతంగా ప్రవహిస్తుంది. హుస్సేన్ సాగర్ ప్రమాద స్థాయికి వచ్చి నిలబడింది. సో ఇదంతా ఏమి సూచిస్తుంది అంటే నాలాలు మన నోళ్ళు తెరుచుకుంటున్నాయి. వీటన్నిటి గురించి కూడా మనం ఆలోచించాలి. బల్కంపేట ఫ్లైఓవర్ ప్రాంతంలో కూడా మేయర్ విజయలక్ష్మి తిరిగింది. ఎవరు తిరిగితే మాత్రం ఏముంది అమ్మా? ఇప్పుడు నేను అనేది ఏంటంటే ఇబ్బంది వచ్చిందని ఈ రోజు నువ్వు గావకేకలు పెడుతున్నావు, ఇబ్బంది వచ్చిందని ఈ రోజు నాయకుడు నిన్ను వచ్చి చూస్తున్నాడు. ఏ ఒక్క రోజైనా అరే ఇక్కడ మీరు ఇల్లు కట్టకూడదు, మీరు ఇల్లు కట్టారు, ఇక్కడ నీళ్లు పోవడానికి ఫెసిలిటీ లేదు అనే ఇల్లు కూల్చేసేటువంటి వాళ్ళు ఎవరైనా ఉన్నారా? ఒకవేళ ఏదైనా అలా బుల్డోజ్ పెట్టి కూల్చడానికి ప్రయత్నిస్తే కనుక ఎంతమంది తిరగబడతారు? తిరగబడడానికి కారణం ఏంటంటే ఆల్రెడీ డబ్బులు పెట్టి కొనేసి ఉంటారు. సో మొత్తం అంతా కూడా ఇది ఏమైపోయిందంటే మరమ్మత్తు చేయడానికి సాధ్యపడని స్థితిలో హైదరాబాద్ నగరం ఉంది. కాబట్టి ఇక్కడ వర్షం 3 గంటల పాటు కుండపోతు వర్షం వస్తే ఇది తప్పదు. దీనికి పరిష్కార మార్గాలు ఏముంది? పరిష్కార మార్గం ఏముంది? పరిష్కార మార్గానికి నీళ్లు పోవడానికి నీకు దారి ఎక్కడుంది చెప్పండి? నీరు పోవడానికి దారి ఉంటే నీకు పరిష్కార మార్గం ఆలోచించవచ్చు. నీరు పోవడానికి దారే లేదు. ఇళ్లలో పోతున్నాయి. ఇళ్లలో ఎందుకు పోతాయి? ఇప్పుడు సెల్లార్లోను లేకుంటే అపార్ట్మెంట్లలోనూ నీళ్లు ఎందుకు పోతాయమ్మా? వాడికి దిక్కు తెలియట్లేదు. లోతట్టు ప్రాంతాల్లో బిల్డింగ్లు కట్టేస్తున్నారు. లోతట్టు చెరువు ప్రాంతాలన్నీ కూడా ఈ రోజు అపార్ట్మెంట్లతో నిండిపోయినప్పుడు నీళ్లు వస్తే ఖచ్చితంగా నిలబడిపోతాయి. ఈ ఇబ్బందులు ఎదురయ్యే తీరుతాయి. మరి ఏ నాయకుడు దీనికి పిల్లి మెడలో ఎవడు గంట కట్టాలి? ఎవడు ఈ బిల్డింగ్లన్నింటినీ అనార్గనైజ్డ్ వీటన్నిటిని కూల్చేస్తాం, మళ్ళీ రీప్లాన్ చేసుకుందాం, సిటీని మనం లేఅవుట్ మార్చేసుకుందాం అని ఎవడైనా అనుకుంటున్నారు? అనుకుంటే వాళ్ళకు ఓట్లు పడతాయా? ఓట్లు పడితేనే కదా వీళ్ళు ఏ పనైనా చేసేది. ఎప్పటి వరకైతే మనకు ఓటు రాజకీయం అనే దరిద్రం ఏడుస్తుందో అప్పటిదాకా మన పనులు ఇలాగే ఉంటాయి. అంతే, అంతకుమించి ఇంకేది ఏముంటుంది. సో చూద్దాం సార్, అసలు ఈ హైదరాబాద్ లో మనకి తెలిసిందే విషయం. చూడాలి ఏమో మళ్ళీ ఇంకొక గంటకో మరో గంటకో భారీ నుంచి అతి భారీ వర్షాలు అని అంటున్నారు. వర్షాలు వచ్చినప్పుడు మనకి ఇబ్బందులు తప్పట్లేదు. సో అసలు ఈ కేసీఆర్ గారు కానీ లేకపోతే ఇంకెవరైనా కూడా ఎలాంటి ప్రయత్నాలు చేస్తారు? ఇవన్నీ లేఅవుట్లు కావచ్చు, మీరు చెప్పినట్టు కేటీఆర్ గారు ప్రతి ఒక్కదానికి ట్వీట్ చేస్తుంటారు, హైదరాబాద్ ఇస్ లైక్ దిస్, హైదరాబాద్ ఇస్ లైక్ దిస్. మొన్న కూడా అసెంబ్లీలో అన్నారు, మా ప్రభుత్వం వచ్చినప్పుడు ఆ ఫ్లైఓవర్ వేసాం, ఈ ఫ్లైఓవర్ వేసాం, ఈ బైపాస్ రోడ్ చేసాం, మొత్తం కూడా హ్యాజల్ ఫ్రీ ట్రాఫిక్ చేసామని. అవును, హ్యాజల్ ఫ్రీ ట్రాఫిక్ చేసావు, హ్యాజల్ ఫ్రీ వాటర్ ఫ్లోయింగ్ ఏమైనా చేశారా? డ్రైనేజ్ సిస్టమ్ ను డెవలప్ చేసావా? చుక్క నీరు నిలబడకుండా వెళ్ళిపోయేటువంటి ప్రాంతం ఎక్కడ డ్రైన్ అవుట్ అయ్యేటువంటి సిస్టమ్ నువ్వు ఏమైనా చేసావు? దానికోసం ఏమైనా ప్రయత్నిస్తున్నారా? అది కూడా చేయాలి నాయకులు ఉన్నవాళ్ళు. అంటే నాయకులు మేమేం నిందించాల్సిన అవసరం లేదు, ప్రజల తప్పు కూడా ఉందమ్మా. ఇప్పుడు ఏదో నాకు నా ఇంటి కింద నీళ్ళు వచ్చినప్పుడే నాకు నాయకులు గుర్తొస్తారంటే తప్పు కదా. కొన్నప్పుడు నీకు గుర్తులేదా? నువ్వు ఎక్కడ కొనాలో గుర్తులేదా? కట్టినవాడు మూర్ఖుడు కట్టాడు, కొన్నవాడు నువ్వు ఎట్లా కొన్నావు? అంత డబ్బు పోసి ఎట్లా కొన్నావు? నువ్వు కొనేసావు, నాకు ఇల్లు కావాలని కొనేసావు, ఇప్పుడు ఇబ్బందిగా ఉంటుంది. సో అటు ప్రజలు ఇటు నాయకులు అందరూ కూడా ఈ వర్షాలు వచ్చినప్పుడు అదేమంటారు చూడండి, మబ్బుల్లో నీళ్లు చూసి ముత్త ఒలక పోసుకున్నట్టు కాకుండా వర్షం వచ్చినప్పుడు నువ్వు ఆలోచిస్తూ కూర్చోవడం కాకుండా ముందస్తుగానే మేల్కొని ఆలోచించి కనీసం రానున్న కాలంలోనైనా హైదరాబాద్ లోనూ వర్షాకాలంలో వర్షాలు వస్తాయి కనుక నష్ట నివారణ చర్య కనీసం ఇప్పుడు నష్ట నివారణ చర్య ఏం చేస్తారు తెలుసా? పోలీసులు హై అలర్ట్ ప్రకటిస్తున్నారు. అవసరం ఉంటే తప్ప బయటికి రావద్దండి, పిల్లలు జాగ్రత్త, నాలుగు ఉంటే జాగ్రత్త. అది నువ్వు చెప్పేది ఏంటి? చూడాలి, అది ఆలోచించాలి. నెక్స్ట్ వచ్చే ప్రభుత్వాలు కూడా ఈ దిశగా చర్యలు తీసుకుంటాయో లేక ఇలాగే ఉంటుందో. ఇట్స్ ఎ సీరియస్ వన్. సో మరొక టాపిక్ తో మళ్ళీ కలుద్దాం సార్. థ్యాంక్ యూ.